హాయ్ వ్యూవర్స్, వెల్కమ్ టు అవర్ ఛానల్. మన ఛానల్ని ఇదివరకు సబ్స్క్రైబ్ చేయనట్లయితే సబ్స్క్రైబ్ చేయండి. మన ఛానల్లో వెహికల్కి సంబంధించిన వీడియోలు అయితే చేయడం జరుగుతుంది. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి. ఎందుకంటే నేను చేసే ప్రతి వీడియో మీకైతే నోటిఫికేషన్ ద్వారా రావడం జరుగుతుంది. ఈరోజైతే మన ఛానల్కి ఐచర్ 380 అయితే సేల్కి అయితే రావడం జరిగింది. దీని యొక్క మోడల్ చూసుకున్నట్లయితే 2020. ఇంజన్ అయితే మంచి కండిషన్లో ఉంది. సింగిల్ ఓనర్ వెహికలే. ఆల్ పేపర్స్ అవైలబుల్గా ఉన్నాయి. అలాగే రన్నింగ్ వెహికలే, ఎటువంటి రిపేర్ అయితే లేదు. దీని యొక్క ఫ్రంట్ టైర్లు బ్యాక్ టైర్లు చూసుకున్నట్లయితే మనకైతే ఫోటోలు అయితే క్లియర్గా కనిపిస్తుంది. 80% అయితే ఉన్నాయి. ఎటువంటి అయితే రిపేర్ అయితే లేదు. ఇంకా ఈ వెహికల్ యొక్క పూర్తి వివరాలు కావాలంటే ఓనర్కి అయితే కాల్ చేసి తెలుసుకోండి. దయచేసి ఎవరు కూడా టైంపాస్కి అయితే కాల్ చేయవద్దు. ఓనర్ యొక్క నెంబర్ అయితే డిస్క్రిప్షన్లో ఇస్తాను. ఈ వెహికల్ యొక్క ప్రైస్ వచ్చేసి ఓనర్ ఏం చెప్తున్నాడంటే 3,60,000 అయితే చెప్తున్నాడు. ఇదైతే ఫైనల్ ప్రైస్ అయితే కాదు. ఎవరికైనా ఇంట్రెస్ట్ ఉండి ఎవరైనా కొనదలుచుకుంటే వెహికల్ దగ్గరికి వెళ్ళి ఆల్ క్లియర్గా ఉంటేనే అప్పుడే కొనుగోలు చేయండి. దయచేసి ఎవరు కూడా ఆన్లైన్ పేమెంట్ చేయవద్దు. ఈ వెహికల్ యొక్క లొకేషన్ వచ్చేసి ఆంధ్రప్రదేశ్ కడప జిల్లా జమ్మలమడుగు మండలం ఉప్పలపాడు. దయచేసి టైంపాస్కి అయితే ఎవరు కాల్ చేయవద్దు. Thank you for watching this video. Please do subscribe our channel. Thank you all.